হ্যালো, আসসালামু আলাইকুম, আদাব। কেমন আছেন সবাই? আশা করি ভালা আছেন। আর আমি খাস করি আজকে খুব এক্সাইটিং, মানে খুব খুশি আর কি, বুঝছইন না নি? তো আমি আজকে খাস করি খুব খুশি, কারণটা অইলো গিয়া একটা নতুন ক্যামেরা অর্ডার করছিলাম অনলাইন থেকে, আজকে আইয়া পৌঁছছে, এই একটু আগে আইয়া পৌঁছছে ক্যামেরাটা, আমার আতো আইয়া পৌঁছছে। এখন আমি দোকানো আছি, তো আমার হঠাৎ করি মনে অইলো যে দোকানো ক্যামেরাটা আনবক্সিং করি, আপনারারে দেখাই। তো একটা ক্যামেরা আমি অর্ডার করছিলাম, আজকে এক সপ্তাহ অইছে, এক সপ্তাহে আইছে। আমি আপনারার সামনে প্যাকিং খুলমু, খুলিয়া দেখাইমু। ক্যামেরার লগে দুইটা লেন্স আছে, পরে তো বাদ বাকি সম্পূর্ণ ম্যাটেরিয়ালস আছে, যেটা যেটা লাগে নিত্য প্রয়োজনীয় সব আছে। 1 মিনিট, আমার এই ক্যামেরাটা রাখার একটা ব্যবস্থা করি। দোকানর মধ্যে আছি, বুঝছইন না নি? সো, চলুন আমরা ক্যামেরাটা খুলি। বিসমিল্লাহির রহমানির রহিম। জাগার একটু অসুবিধা, আর দোকানর মধ্যে বুঝরা তো, এর লাগিয়া মানে একটু অসুবিধা অয়। তো ফ্লিপকার্ট থেকে অর্ডার করছিলাম আর কি। ইটা অইলো গি ক্যামেরার ব্যাগ, অউ দেখইন ক্যামেরার ব্যাগ, ইটা বহুত মস্ত একটা ব্যাগ, খুব সুন্দর। ইটা যাই হোক, ব্যাগটা থাকুক কোনো। নেক্সট ক্যামেরা, ইটা অইলো মেইন ক্যামেরার বক্স ইটা। ইটা অইলো গিয়া আপনার এই যে কার্ড সার্ড ওটা আর কি, যে কার্ড, ও যে বই টই দেওয়া অইছে, ক্যাননর ক্যামেরা। আচ্ছা যাউক, ইটা অইলো গিয়া SD card, SD card 16 GB, 16 GB SD card দেওয়া অইছে। ইটা অইলো গিয়া ক্যামেরা বেল্ট, নতুন, এখনো মানে খুলছি না ইও। ইটা অইলো গিয়া ব্যাটারি, ক্যামেরার ব্যাটারি। এরপরে অইলো গিয়া চার্জার, ক্যামেরার চার্জার, ওই দেখুন চার্জার। নেক্সট কেবল, চার্জার কেবল। এরপরে চার্জার কেবল। এরপরে অইলো গি আপনার, ইটা অইলো গি লেন্স, ইটা অইলো গি 18-55 লেন্স দেওয়া অইছে ক্যামেরার লগে, 18-55 লেন্স। আচ্ছা, লেন্স। নেক্সট অইলো গি আপনার আরেকটা লেন্স, ইটা অইলো গি 55-250 লেন্স। ইটা লম্বা লেন্স আর কি। এই দেখুন, ইটা অইলো গি লেন্স 250, 55-250। আচ্ছা, এই কভারটা হারাই গেল। তো আমরা আগে যেটা ক্যামেরা ইউজ করছি, সেই ক্যামেরাগুলার চাইতে এই ক্যামেরাটা আর কি একটু উন্নত মানর। তো দামও একটু বেশি, একটু উন্নত মানর, ডুয়াল লেন্স লগে আছে। তো এর লাগিও মানে একটু মজা লাগের, কারণ নতুন ক্যামেরা অর্ডার করছি, বুঝরা তো। আজকে 6-7 দিন প্রসেসিং পরে আইয়া আমার আতো পৌঁছছে, একটু আগে দিছইন। ডেলিভারি বয় এখনো মনে হয় আমরার এরিয়াত আছইন। নেক্সট অইলো গি ক্যামেরা, ওই দেখুন ক্যামেরার বডি, ইটা অইলো গি ক্যামেরার বডি। এখন ওই দেখুন ক্যামেরার বডি। এখন আমি একটা একটা করিয়া জিনিস সেটিং করি। প্রথমত ব্যাটারি লাগাই। এরপরে নেক্সট অইলো গি SD card, SD card পারিলছি ওই দেখুন, ইটা অইলো গি 16 GB SD card, ক্যাননর, সানডিস্কর ইটা। আচ্ছা, এসডি কার্ডটা লাগাই। আচ্ছা, নেক্সট বেল্ট লাগাইমু পরে, আগে লেন্সটা লাগাইলাই, লম্বা লেন্সটা লাগাই, বড়টা আপনারারে দেখাই, বড় লেন্সটা লাগাইয়া। কত সুন্দর করি প্যাকিং করিয়া দেওয়া অয়, ওই দেখুন, ফ্লিপকার্টর পক্ষ থাকিয়া কতবার প্যাকিং করিয়া দেওয়া অইছে। কারণ জিনিসটা যাতে সেফলি আইয়া কাস্টমারের হাতে পৌঁছে, এর লাগিয়া। ও, অইলো গি লেন্স। ওজন আছে, আপনারা যেলা মনো কররা ইলা না, এটার ওজন আছে। আচ্ছা। তো লেন্স লাগানি আশা করি জানইন আপনারা, এরপরেও আমি থুড়া থুড়া জানি আর কি। তো আমার যতটুকু এক্সপিরিয়েন্স আছে, এক্সপিরিয়েন্স ওয়াইজ আপনারারে কইয়ার। অউ যে সাদা পয়েন্ট ওগু, সাদা পয়েন্টর লগে মিলাইতে লাগে ওলাখান, মিলাইয়া এরপরে অউ মুড়ামারি লাগি গেলা, অউ লক অই গেছে। এরপরে নেক্সট টাইম লেন্সর সামনে ওই দেখইন আরেকখান গাটা আছে, ওখান হরাইতে লাগে। মোটামুটি এখন ক্যামেরা চলার বুঝ হকলতা লাগাই দিছি, লেন্স লাগাইছি, ব্যাটারি লাগাইছি, এসডি কার্ড লাগাইছি। এখন ক্যামেরা অন করি, বিসমিল্লাহির রহমানির রহিম। আপনারা কিন্তু লগে থাকবা। পয়লা আপনারার ফটো এগু উঠাইলে আপনারা সারা রেডি অইন, সারা রেডি অইবা। ইয়াল্লা, সারা দুনিয়ায় ব্লার অই গেছে, আন্দাইর অই গেছে। ও, আপনারা রেডি থাকবা। পয়লা আপনারার ফটো উঠাইছি, কিন্তু কেউ কইতা পারতা না বুলে আপনারারে উঠাইছি না, ইখান কইতা পারতা না। নয়া ক্যামেরা দি ফার্স্ট ফটো কিন্তু আপনারার উঠাইছি। তো যাই হোক, আর ক্যামেরাটা মানে একটু আগে আই আমরার আতো পৌঁছছে, তো পৌঁছার পরে আমার মনো অইলো যে আপনারার সামনে আনবক্সিংটা করি, মানে একটা মজার খুশির সংবাদ নায়, এর লাগি আপনারারে আগে কইছিলাম যে ব্লগর মাঝে দুইটা খুশির সংবাদ আছে, একটা একটা করি অবশ্যই জানাইমু। ফার্স্ট খুশির সংবাদ অইলো ওটা, কারণ আমি পার্সোনালি ক্যামেরাটা মানে ইয়ে করছিলাম, অর্ডার করছিলাম, আইয়া আজকে পৌঁছছে আতো। আর আরেকটা খুশির সংবাদ আছে, অবশ্যই নেক্সট ব্লগও আপনারা পাইবা, মানে সময় মতো আর কি, সময় মতো অবশ্যই পাইবা। তো যাই হোক, সবাইরে অসংখ্য ধন্যবাদ। আর দেখা অইবো আগামী দিন, আগামী শুটিং টাইম ব্লগে বা নাটকে, আমরার green Tripura comedy YouTube চ্যানেলো। এখনো যারা আমরার চ্যানেলগুলা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করবা। সবাইরে অসংখ্য ধন্যবাদ।